بسم الله الرحمن الرحيم. ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑަށް މިއަދު ފެންނަ ފެނުމުގަ، އަޅުގަނޑު އިތުރަށް ރާއްޖޭގެ ރައީސް ކަމުގަ ހުރެއްޖެ ނަމަ، ރާއްޖޭގެ ރައްޔިތުންނަށާ އަދި ރާއްޖެއަށް އެތައް ގިނަގުނަ ގެއްލުންތަކެއް ވެދާނެ ކަމަށް އަޅުގަނޑަށް ފެންނާތީވެ، އަޅުގަނޑު މި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުން މިއަދުން ފެށިގެން އިސްތިއުފާ ދީފި. ސޮރީ. އަހަރެން ފަތީލާއަށް ވައުދުވެފަ ވާނެ، މި ދިވެހިރާއްޖޭގެ ވެރިކަމުން އަންނި ފޭބި ދުވަހަކުން ފަތީލާޔާ ކައިވެނި ކުރަން. މިހާރު މިއޮތީ އެ ދުވަސް އައިއްސަ. ފަތީލާ އަހަންނާ އިންނަން ހުރިއްޔާ، އަހަރެން މިހާރު މިހިރީ ފަތީލާޔާ އިންނަން ތައްޔާރަށް. އެއްބަސްތަ؟ އަހަރެން ވެސް މިހިރީ މިދުވަހުގެ އިންތިޒާރުގަ. އެކަމަކު ބިސްކޮތަޅު. ލޯބީގަ ބިސް ތެޅުމަކީ މައްސަލައެއް ނޫނޭ. ހާދަ ދުވަހެއްގެ ދިގު އިންތިޒާރުގެ ނިމުމެއް މިއައީ ދޯ. ކިހާ ދުވަހެއް މިކަން ނުވެގެން ތެޅޭތަ؟ އޭ ރަމްލާގެ ޅިޔަނު، މަގޭ ކައިވެންޏަށް މިކަން ނުވާން ވެގެން ހާދަ މަސައްކަތެއް ކުރިޔޭ ދޯ. މަގޭ ފިކުރަކީ އެމްޑީޕީ ފިކުރުވީމަ، މި ކައިވެނި ނުވާން ވެގެން ތެޅިލާ ހުއްޓެއްނު. ނިކަން ބަލާބަލަ، ފަތީލާއެއް ހަދާލެވޭ. ފާޑެއްގެ ހޮޓު ސަރުބަތު ވައިރަސްއެއް ސިކުނޑިއަށް ޖަހާލައިގެން އެމަންޖެގެ މުޅި ފިކުރު ހަލާކުކޮށްލައިފި. އެކަމު މިހާރު މަށެކޭ އޭނައެކޭ ހަމަ. We both are in same platform. އަޑު އިވިދާނެ. ވަރަށް ވަރިހަމަ އަޑު އިވުނަސް. ރަމްލާ ބަލަން ހުންނާތި މީގެ ފަހުން ވާ ގޮތް. މަ މި ބުނި ގޮތް ނޫން އެހެން ގޮތެއް ވޭތޯ. މަށަށްވެސް އެނގޭ ދޮންތަ ކައިވެނި ކުރީ އެއްވެސް އުޅުމެއް ގޮތެއް ފޮތެއް ނެތް މާ އެމްޑީޕީ ވެގެން އުޅޭ މީހަކާކަން. ކީއްކުރާނީ؟ ދޮންތައަށް ނޭނގުނު ވިއްޔަ އެނޫން މީހަކާ ކައިވެނި ކުރާކަށް. އެނޫން މީހެއް ދެކެ ލޯބިވާކަށް. އެހެންނޫން ވާނީ. ދޮންތަ ވެސް އެހުންނަނީ ރީނދޫ ހުން ޖެހި ނިމިފަ. އަންނިއަށް ވެރިކަން ލިބޭނެ ކަމަށް. އަހިވަކާ ޖެހި އަހިވަކެއްނު ފާވާނީ. އާ، އަހިވަކާ ޖެހެނީ އަހިވަކެއް. އެހެންނޫން ވާނީ. އެ ކަނދި ރަކީބު ހިތަށް އަރާ ކަހަލަ މުޅި ގޭ ކަންތައް ދުއްވާލެވޭނެ. ފާޑެއްގެ ހޮޓު ސަރުބަތެއްގެ ކުލަ ޖައްސާފަ. އެ ސްޓޭބަލްކަން ހުރި ރަމްލާގެ ސިކުނޑި ބީތާކޮށްލައިފި. އެކަމް މިހާރު މިއޮތީ ވަދެވިފައި. ދެން މިއޮތީ، ދެން ބަލަން ހުރޭ. މަ ކުޅެލާ ގޮތް. ޕުއަރ ރަމްލާ. ދެން މިރޭ ތިކަހަލަ ވާހަކަ ނުދައްކަބަ. އެކަން ވެސް ރަނގަޅުވާނެ. ދެން އަހަރެންގެ ކަންތައް ނިންމަންވީނު. ސިޔާސީ ކޯޅުމުގެ ވެރިކަން. އޭ، މަ ބުނީ މި ރަމްލާއާތަ މަ މި ހަމަ އިނީ؟ އޭ، ޖާބިރު އިނީ. އިނގޭ ދޯ މި؟ ކަންނޭނގެ ދޯ. 2013 ދޯ މި؟ ރީނދޫ ކުލައިގެ މީހެއް ދޯ އެ ވަދެގަތީ. ދެން ގޭތަ ހާދަ ވަރެއް އަރުވާތިއޭ. ހާދަ ވަރެއް. ޖާބިރު ކަލޭ ކަމެއް ކުރެވުނު ކަމަށް ވާނީ މުޅި ގެ ރީނދޫ ކުލަ ޖައްސާލީ. އެކަން ކުރާކަށް ވަދެގަތީ މި. މި ވާ ގޮތެއް އިނގޭތަ؟ މި ލެވޭ ކުލަޔަކުން ސައިޒު ވެސް އޮޅެނީއޭ. ކިރު ސަރުބަތު ކުލަ ދީފަ ސައިޒު އޮޅެނީ. ކަނދިރަދިބޭރު ބޭރު ސައިޒު އޮޅިފަ. އެކަމް މީގަ ބާރު ކުލައެއް މަހެން. އެއީ ރަމްލާނު ދޮށީ. އަންމަވެސް ބައްޕަވެސް ލޯބިވާނެ ރަމްލާ ދެކެ. އެހެން މަގޭ ބާރުތައް އޮންނާނެ. ކުޅި ދައްކާލަން ފާ. ޤަތީލާ! ޤަތީލާ! އޯއި! އޯއި، ކިހިނެއްތަ ވީ؟ ކީއްވެ ތިހާ ބާރަށް ތި ގޮވަނީ؟ ލަސްތަކެއް ވީ. އެ؟ ކޮން ކަމެއްތަ؟ ރޭގަ މަ ބުނި ކަންތައް. ތި މިޔާ މި ރަމްލާގެ ދޮންތަ ފިރިމީހާ ޖާބިރު. އެ ހާރޫނުބޭ ފިހާރަ މި ކިރުދަޅު ގަނެގެން އަންނަނިކޮށް މީހުން އެއްކޮށްގެން އެއޮތީ އިނދެފައެއްނޫން ހޯ. މިގޭގަ ރީނދޫ ކުލަ ޖައްސާނަމޭ. ދެން މަ ހުންނަ މި އަނގަމަތީ އަނގަޅާން އެއްޗެކޭ ނުބުނެ. ޤަތީލާ ޖެހޭނެ މިކަންތައް ހައްލުކުރަން އިނގިއްޖެ. މަރަކަށް ނުހުރެވޭނެ އަބަދަކު އަނގަމަތީ އަނގަޅާން ހޫނުވާއިރު ވަރަށް ހޫނުވާނެ. މަންމަޔާ ނޫނީ ބައްޕަޔާ ވާހަކަ ދައްކާގެން ޤަތީލާ ޖެހޭނެ ހައްލުކުރަން. މަ މިގެއަށް ދޮށިވާނެ. މަންމާ، މިހިރީ ކަންތައް. މިހާރު ރަގީބާ ދިމާލަށް ފާޑުފާޑުގެ ބަހުން ޖަހަން ފެށީ. ރަގީބަކީ ވެސް ނުލާހިކަށް ސިނގު ރުޅި އަންނަ މީހެއް. މަންމަ ދޮންތައާ ވާހަކަ ދައްކަން އޭނު ކަންތައް ހައްލު ކުރަންވީ. ދަރިފުޅާ ތިހާ ރުޅިގަދަ ނުކޮށްބަލަ. މިވަރުގެ ރުޅި އަންނާނީ. ކިހިނެއްތަ ވެގެން މިއުޅެނީ ގޭތެރޭގަ މާ އަޑުގަދަކޮށްލައިގެން؟ ދަރިފުޅަށް ވެސް އެބަ އެނގޭނު ކަންތައްތައް ވާގޮތް. ތިކަންތައްތަކުގެ ތެރެއަށް މަންމަ ވައްދަން ނޫޅޭ. ރާއްޖޭގެ ރައްޔިތުންގެ އެންމެ ބޮޑު އާދޭހަކަށް ވެފައި އޮތް ފެނާ ނަރުދަމާގެ ނިޒާމް މުޅި ރާއްޖޭގަ ފުރިހަމަކޮށްދެވުމަކީ ވެސް ޤާސިމްގެ ރިޔާސީ ވައުދެއް. މާތް ﷲ ވާގިފުޅާއެކީގަ އަޅުގަނޑު ވެރިކަމާ ހަވާލުވާތާ ފުރަތަމަ އަހަރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ފެންހޮޅިއާ ނަރުދަމާގެ މަސައްކަތް ނިންމާނަން. ފެނާ ނަރުދަމާގެ އަސާސީ ހައްގު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން އަވަސްކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުގަ މި ގާ ހިމެނިވަޑައިގަންނަވާ ބާރަށު ދާއިރާގެ މެމްބަރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޝިފާޒް. އާދެ، އާދެ. އާދެ، ކިހިނެއްތޯ ފުވައްމުލަކުގަ ތިބޭފުޅުންގެ ޓީމުން ހަރަކާތްތެރި އަދި ކޮންކޮން ކަންތައްތަކެއްތޯ ރޭވިފަ އޮތީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދަތުރު ހެނދުނުގެ ވަގުތެއްގަ މިކޮޅަށް މި އާދެވުނީ އިނގޭތޯ. އަޅުގަނޑާއެކު އަޅުގަނޑުގެ އިތުރުން އަދި ތިން މެމްބަރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. އޭގެ އިތުރުން މި ދެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް އެއްގޮތަކީ ފުރަތަމަ މެންދުރު ކުރިން އަޅުގަނޑުމެން މި އެމްޑީޕީގެ މި މައި ހަރުގެއާ ޕްރޮވިންސްގެ އެ އޮފީހާ އެހެން ހުރި ޖަގަހަތަކަށް ވަދެލުމާ ދެން މެންދުރު ގަޑީގަ އަޅުގަނޑުމެން މި ހޮސްޕިޓަލަށް ވެސް ޒިޔާރަތް ކޮށްލީމު. ހޮސްޕިޓަލުގަ ތިބި ބަލި މީހުންނަށް ދިމާވާ އެކި އެކި ކަންކަމާ، ހޮސްޕިޓަލުން އަދި ރަށުން ވެސް ބޭސް ލިބުމުގެ ދަތިތަކެއް ހުރިތޯ އޮޅުން ފިލުވާލުމާ، މި އާސަންދާގެ ނިޒާމް ރަނގަޅަށް މި ތަންތަނުގަ މި ރަށުގަ ވެސް ކުރިއަށް ދޭތޯ އޮޅުން ފިލުވާލާ މިކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ގެންދެވުނީ. ދެން މިހާރު މިއޮތީ އަޅުގަނޑުމެންގެ ޑޯ ޓު ޑޯ ފެށެން ކައިރިވެފަ. ދެން ޑޯ ޓު ޑޯއަށް ފަހު އަޅުގަނޑުމެންގެ މިރޭގެ އޮންނާނެ ހާއްސަކޮށް މި ރަށުގެ ހިމެނޭ ތިން ދާއިރާ، އިދާރީ ތިން ދާއިރާގެ އެމްޑީޕީގެ ހިންގާ ކޮމިޓީއާ ބައްދަލުކުރުން އިނގޭތޯ. އެ ބައްދަލުކުރުމުގަ އަޅުގަނޑުމެންގެ ކެމްޕޭން ކުރިއަށް ގެންދާނެ ގޮތާ، ކެމްޕޭންގެ ސްޓްރެޓެޖީ އެއްކޮށް އެބޭފުޅުންނާ ހިއްސާކޮށް، އެބޭފުޅުންގެ މުޅި ދާއިރާ ކެމްޕޭނަށް އެކްޓިވޭޓް ކޮށްލުން އެ އަޅުގަނޑުމެންގެ މި ދަތުރުގެ އެންމެ މުހިއްމު އެއް ބޭނުން. ދެން އެއަށްފަހު މާދަމާ އަޅުގަނޑުމެން އޮންނާނެ އަނެއްކާވެސް ޑޯ ޓު ޑޯއާ އެކު ހަވީރު. އޭ، ރަގީބް، ދެން ހިނގާ މިރޭ ކެއުމުގަ ބައިވެރިވެލަން. އެހެން މީހަކު ދޭ ކެއުމެއް ނޫން ވިއްޔަ. ދޮންތަ ދޭ ކެއުމެއް. ބައްޕަ ވެސް އެ ދިޔައީ. ހިނގާބަ ދެން ދާން. މަށަށް ހަމަ އިނދެވެނީކީ ނޫން. ހިތަށް އަރާ ސަހަރޯއޭ. މަ އައިސް ގެޔަށް ވަދެ މިތާގަ ޓީވީ ބަލާލަން އިނދެ އެމަނިކުފާނު ވަޑައިގަތީ. ވަޑައިގެން ގޮތަށް ރާއްޖެ ޓީވީ. މަ މިތާ އިންކަން އޭނަ ނުވެސް އެނގުނު. ދެން މަ ދާންވީ އެތަނަށް ކާން. ހާދަ ބާމަތި ފުޅާވެގެން އުޅޭ ފިރިހެނެކޭ އެއީ. ދެން މިހާރު ތި ވާހަކަ ނުދައްކަބަލަ. އެހެން ހިނގާބަލަ އެކަމުގަ ބައިވެރިވެލަން ދާން. ހިނގާބަލަ. ދޮންތަބޭ ނޫން، އަންމަބޭ އޭނަ ކިޔަން. ދެން ހިނގާބަލަ. ހުރިހާ ވަރަށް ރަނގަޅުވާނެ. މުގުރިހައަކީ މަންމައަށް ވަރަށް މީރު އެއްޗެއް. އެހެންތަ؟ ތަންކޮޅެއް ބޮޑުވަރެއް ދޯ ރަމްލާ؟ ނުޖެހޭ ގޭތެރޭ އަންމަ ބައްޕަ ކައިރި ވާހަކަ ބޮޑުކޮށް ދައްކާ. މަ ހިފާޓަ ބަލާ ރަމްލާ ދޮރު ކުލަބަލުކޮށްލަފާނަ މިރޭ. މާތް ކަލާކޮ ޖާބިރު އެކަހަލަ ކަމެއް ނުކުރާތި. ކުރާނަ. ދެން ތިކަން ވާނީ މިގޭތެރެ ބޮޑު ކަމަކަށޭ. އަނެއްކޮޅު މިހިސާބުން މީހުން ކީކޭތަ ހިތަށް އަރާނީ؟ ރަނގަޅޭ. ކަންތައްތައް ބޮޑު ކުރަން އަހަރެން ބޭނުންވާނީ. މަވެސް އިނދެގެން މުޅި ހަމަ އޮއްވަޅު ޖަމީލުގެ ދަރިއަކާއި. ހަމައެކަނި ކަނދިރަކީ ނޫނޭ މިގޭ މީހަކީ މީހަކަށް ވާން ޖެހެނީ ވެސް. މީ ރަމްލާގެ ދޮރު، މަ ރަމްލާ ދޮރު ލާން އަހަރެން ބޭނުން ކުލައެއް. ރަނގަޅޭ، ޖާބިރު ބޭނުން ކުލައެއް މަގޭ ދޮރުގަ ހަމަ ލާންވީއޭ. އެކަމަކު މިހެން މި ބުނަނީ މަސްލަހަތަށްޓަކާއޭ. މަސްލަހަތެއް؟ އާ، ރަމްލާ މޮޔަވީތަ؟ މިއަދު މީ އެމީހެއްގެ މަސްލަހަތު އެމީހަކު ހިފަހައްޓާ ދުވަހެއް. އެމީހަކު ބޭނުން ގޮތަކަށް އެމީހަކު މަސްލަހަތަށް ބޯލާނީ، ފާލާނީ، އަތްލާނީ ވެސް. މަގޭ ފިހި މަ ލާނެ ބޭނުން ކުލައެއް ރަމްލާ ދޮރުގަ. ރަނގަޅޭ، ޖާބިރު ބޭނުން ވަރަކަށް ހަމަ މަގޭ ކުލަ ލާން. ލާން. ހަލޯ. އަތިގަނޑު ވަހީދު، ކޮބާ ކަލޭ؟ މީތިމާ އަތިރިމައްޗަށް ނެކޯބެ. އަދިސް ނިދަނީ ދޯ؟ އާ، ރަސްމީ ޖަގާ ބިލްދުރު މާލަމް ކަޔާދެ. އަހަރެން ކިޔަމުންނެއްނޫންތަ މިއައީ؟ ޖާބިރު މިގެއަށް އައީ ގަނޑެއް ގަންނާށޭ، ކުޅިގަނޑެއް ކުޅޭށޭ، ކުޅިއަށް ހަކުޅި ކުޅޭށޭ. ކިހިނެއް ވީތަ ރަގީބު؟ ވެގެން އުޅޭ ގޮތެއް އެއްގޮތަކަށް ވެސް އެނގޭ ކަމަށް ނަހަދާތި. ބަލާބަލަ ސިޓިން ރޫމަށް އަރުވާލާފަ ހުރި ވަރު. ދޮރުފަތަށް ކޮށްފަ އޮތް ވަރު. އަހަރެން ހެނދުނު ތެދުވެގެން މިފަރާތަށް އައިގޮތަށް އަދި އެފަރާތަކަށް ނުދަމޭ. ކިހިނެއް ކީއް ކޮށްފަ އޮތީތަ އެފަރާތަށް؟ ދޮރުފަތަށް ކޮށްފަ އޮތް ވަރު ދައްކާނަން އާދެބަލަ. އަލާ، ފެނިއްޖެ. އޭ. މަންމާ. ފަތީލާ، މަވެސް މީ މިގޭގަ މީހެއްކަން ދަންނާތި. އެންމެ ދޮށީ މީހާ ނީނދެ އުޅުނެއްކަމަކު، މަވެސް މީ އޮއްވަޅު ޖަމީލުއާ ކައްޓަލަ ފަރީދާގެ ދަރިޔަކާ އިނދެގެން އުޅޭ މީހެއް. އެއްވެސް މީހަކަށް މިގޭގަ ރީނދޫ ކުލައެއް ނުލެވޭނެ. ހިފާ ޝަހީދު ވެގެން ވެސް މަ އެ ރީނދޫ ކުލަ ފޮހެލާނަން. ދޮންތަބޭ ވެގެން މަ އިންނަން ހުންނަން ޖެހޭ ކަމަށް ވަންޏާ، ކޮއްކޮބޭ ވެގެން ޖާބިރަށް ވެސް ޖެހޭނީ އިންނަން، އޮންނަން، ހުންނަން. ރަގީބް ދެން ތި ރުޅިމަޑު. ރުޅިއެއް މަޑެއް ނުވާނެ މި ހިސާބަށް ދިޔާމަކާ. އިނގިއްޖެ. މަ ބުނީ ރުޅިމަޑު ކުރާށޭ. ޖާބިރުއަށް ހީވަނީތަ އޭނަ ޕާޓީ ވެރިކަން ކުރާނެ؟ ނުވާނެ ކަމެއް. މަގޭ ޕާޓީ ވެރިކަން ނަގާނީ. މަ އެ ބުނީ ތި ރުޅިމަޑު ކުރާށޭ. މަވެސް މިއަދުން ފެށިގެން ދެން މިކަމުގެ ތެރެއިން މި ވަނީއޭ. ދެން ވެސް ތި ރުޅިމަޑުކޮށްފަ ކާށިދޫއިން ފޮނުވި ކާށިކޮޅު ހިފައިގެން އަންނަން ދޭބަލަ. ޖާބިރު ހިތުހުރިހާ އެއްޗެއް މިގެއަށް ވަދެގެން ނެހެދޭނެ. މަ މިގޭގަ އުޅޭތާ މާ ގިނަ ދުވަސް ވެއްޖެ. ދޭބަލަ. ރަނގަޅޭ. މަރަށްވެސް ތިހެން ކުލަފާޓާ އުކާލެވިދާނެ. ތި ދެން މާ މޮޅު ކަމެއްތަ؟ ކޮބާ ފަތީލާ ފިކުރު؟ ބަލަ ކުލަފާޓާ އަޅާފައޭ ފެންފާޓާ އަޅާނީ. ފެންފާޓާ އެޅީމޭ ސާފުވާނީ. ސާފުވީމޭ އަހަރުންގެ ޕާޓީ ފޯމުގަ ސޮއި ކުރެވޭނީ. ފުރަތަމަ ކުރަންޖެހޭ ކަންތައް ފުރަތަމަ ކުރާނީ. ހަލޯ ރަގީބް އެބަހުރި ތެޅިލާ. އިނގޭ ހީވަނީ ހަމަ އެއްކަލަ ކީކޭ ބުނާނެ ލޮނުމެދު ކާން އުޅޭ ހިކަންޖެހެން. ތެޅިލަ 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 އެހެން ނުވާނެ. ގޭތެރެ މި ފެނުނު ރީނދޫ ކުލަ ދޮރުފަތެއް. އެބައިން ދެފައި ފިއްތާ މި ބުނި އަނެއް ހިތް ފިއްތާ ޖޯލީގެ އަންހެނުންނާއެކީ. ކޮބާތަ އެހެރަ އަންނަނީ؟ ކޯޗެއް؟ އެހެރަ އަންނަނީ. ބަލާއިރު ފިޔާ ބަސްތާއެއް، ކާރި ބަސްތާއެއް ނޫނީ އަދި ބަސްތާއެއް ދަރުވެފަ ހުންނަ. ބާގީ. ވާ ކާރިކޮޅު ގެންނަތެ މައިލަށް ފޮނުވޭ. ބާގީ. ތި ކިޔާ އެއްޗެއް ސާފު ސީދާކޮށް ކިޔާބަލަ. ފަތީލާ ކޮއްކޮ ވެސް ކޮންމެ މީހަކާ އިނދެވުނީމަ ފެންވަރު އޮޅޭނެ ކަމެއް ނެތް. ތިހިރިވާ މީހަކާ އިނދެފަ. އަދި އެވެސް މުސްކުޅި ބުއްޑާގަނޑަކާ. އަހަރެންގެ ކޮޓަރީގަ އަހަރެން ބޭނުން ކުލައެއް ލާނީ. އަހަރެންގެ ފިރިމީހާ ބޭނުން ކުލައެއް ލާނީ. ތިއޮތީވާ ޕާޓީއަކަށް ވަދެވިފަ. ހީވަނީ ކިރު ސަރުބަތު ކުލަގަނޑެއްހެން. ދުވަހަކުވެސް މީހަކު ތިކަހަލަ ކުލަކުލައިގެން ކާހެދި ހޭބަލިވެގެނެއް ނޫޅޭނެ. އަހަރެންގެ ފިރިމީހާ ބޭނުން ކުލަ މުޅި ގޭގަ ވެސް ލާނީ. ދެން ކީއްކުރާނީ؟ އެއޮތީ ލާފަ. އަހަރެން ނުބުނަމޭ ދޮންތަ ފިރިމީހާ ބޭނުންވާ ކުލައެއް ނުލާށެކޭ. އަހަރެން މި ދައްކަނީ ގޭގެ ސިޓިން ރޫމުގަ އިންނަ ރީނދޫ ކުލަ ފެނުނު ވާ އުނދަގުލުގެ ވާހަކަ. ދޮންތަ ލާބަލަ ކޮޓަރީގަ ރީނދޫ ކުލަ. ދޮންތަ ވެސް ރީނދޫ ކުލަ ނޫން އެއްޗެއް ނުލެވޭ. އެތެރެން ލިޔަސް ބޭރުން ލިޔަސް ހުރިހާ ދިމާލަކުން ރީނދޫ ކުލަ. އަހަރުން ވިޔަ މިއުޅެނީ މާ ކުލަވެގެން. ލާދީނީ، ލާދީނީ، ލާދީނީ. ނުކިޔާނެ ދެން އަހަންނާ ދިމާ ލާދީނީއޭ. މަރާ ދިމާލަށް ބާކީ ގޮވަންޏާ މަރަށް ވެސް ކިޔޭނެ ކަލޭ ލާދީނީއޭ. އިނގިއްޖެ. ކަލޭ ތީ ލާދީނީ މީހެއް ކަމަށް. މަގޭ މައިންބަފައިންނަށް ބާކީ ގޮވަންޏާ މަރަށް ގޮވޭނެ. މަގޭ އަންހެނުންގެ ބާކީއެއްތަ؟ މަގޭ ދޮރު މީހުންގެ ބާކީންތަ؟ ބާކީން. އެހެންވެއްޖެ މަރަށް ވެސް ކިޔޭނެ ކަލޭ ލާދީނީ. ކަލޭ އަހަރު ރައީސް ލާދީނީ މީހެއްތަ؟ ކަލޭ ގަންޖާ ބޯ، ހަންޖާ ބޯ، ކަންޖާ ބޯ ކިޔަނީ. އަހަރު ރައީސް ދިމާލަށް އަހަރު ގަންޖާ ބޯތަ؟ ބަލަ މަގޭ ރައީސް އައީ. އެނެ ގޮޅާ ބޯތަ، ހޮޅާ ބޯތަ، ކާފަ. ކިޔާނެ ގޮޅާ ބޯ. ނަދުރު ޖާބިރު ކަލޭ މާ ނުފުއްޕައްޗޭ. ކަލޭ ހީނުކުރައްޗޭ ގެޔަށް ވަދެފަ ދޮރުފަތުގަ ދަވާދު ލެވުނީމަ ކަލޭ ހުރިހާ ކަމެއް ވިއްޔޭ. އިނގިއްޖެ. ނުވާނެ. އަހަރުމެން ޕާޓީ އެއްބުރުން ވެރިކަން ނަގާފަ ބަހައްޓަން ދައްކާލާނަން ކަލެއަށް. އޭ، ޗޭ، ކަލޭ ތިހިރީ ގާތުކޮޅުން ބޭރުގަތަ؟ ހަމައެކަނި ތިހިރީ ވާނުވާ އިނގޭތަ؟ އަހަރުންގެ ފިކުރު ރާއްޖޭގެ ދެކުނު އުތުރު މެދު ރާއްޖެ ތެރޭގަ. އެކަން އިނގޭތީ އެންމެ ފަހުން ނިމިގެން ދިޔަ ބައި އިލެކްޝަންތައް ކާމިޔާބު ކުރެވުނީ. ބަލަ، އޭތި ފެންނަ. ބައި އިލެކްޝަނެއް؟ ކަލޯ އެއްޕާޓީ ގޮތުން ކަލޭމެންނަށް ފަތިގަނޑު ފިރުކާނުލެވޭނެ އަހަރުންނާ އިނގިއްތަ؟ އެއްބުރުން ދަވާލަނީ ކޯލިޝަނެއް ބޭނުމެއް ނޫނޭ. ކޯލިޝަނެއް؟ ކަލޭމެންނާ އެއްކޮށް ކޯލިޝަން ހަދާނެ ބަޔަކު ވެސް ނުވާނެ. ކަލެއާ އެއްކޮށް ކޯލިޝަން ހަދާނެ ކަލޭގެ ރަމްލާ. އޭ! ރަމްލާ! ތި ބޭނި ބަފާބެޔާ. އޮފްބަޅު ޖަމީލާ ތި ބޭނި ކަލޭ ހެދޭނެ ފަތީލާ އެއްކޮށް. އެހެންވެއްޖިއްޔާ. މަށަށް ހެދޭނެ ފަތީލާ އެއްކޮށް ވެސް ރަމްލާ އެއްކޮށް ވެސް ކަލޭ ހަދާނެ މީހަކު ނުވާނެ. ހަދާނެ. ނެހެދޭނެ. ހެދޭނެ. ކަލޭ ބަލައްޗޭ. 2013 ކަލޭ ބަލައްޗޭ. ވާގޮތް ހަމަ އެއްބުރުން ނިންމާނީ. ހަމަ އެއްބުރުން ނިންމާނީ އަހަރުން ވެސް. އަހަރުމެން ޕާޓީ ނިންމާނީ. އަހަރުން ވެސް ނިންމާނީ އެއްބުރުން. ކޯޗެއް؟ އޭ، ގަޔަށް ބަލަން ނާރުއްޗޭ އިނގޭ. ކަލޭ، އިނގޭ. މައިތިރިއެއް ނުވާނެ މި ކިއްސެ. ކަލޭ ވެސް ކާން ގެންދާ ކާއްޓޭ މީ. މީރަ ފެންނަ ނަދުރާ. ފަތީލާ ޅިޔަނު މަށާ ދިމާލަށް ފެންނައިރަށް މިއަދުވެސް ބާޣީއަށް ގޮވާފި. ފަތީލާ ބުނީމެއްނު، ދޮންތަޔާ އިނީމަ އެ ޖާބިރު މަށާ ދިމާލަކަށް ބާޣީއަކަށް ނުގޮވާނެ. ކިހާ ވަރެއް މިވަނީ؟ އެ ބިއްލޫރި މާލަމުން ހީވަނީ މަ ކާފާނެހެން. މަންމާ، ދެން އަހަންނަކަސް މަޑަކުން ނީނދެވޭނެ. އަހަރެންގެ ފިރިމީހާ ދިމާއަކަށް ބާޣީއަކަށް ނުގޮވޭނެ. އަހަރެންގެ ފިރިމީހަކަށް ބާޣީއަކަށް ވަންޏާ، ދޮންތަ ފިރިމީހަކީ ލާދީނީ. ރަނގަޅޭ. މަ ތިހެންނޭ ބުނީ، މަ މިއައީ ތިހެން ގޮވާފަ. އޭނަ އެބަ ގޮވާ އޭނައަކަށް ލާދީނީއެކޭ ނުގޮވޭނެ. އަހަރެން ބުނިން އަހަންނަކަށް ވެސް ބާޣީއެކޭ ނުގޮވޭނެ. އޭނަ އެބަ ބުނޭ މީހުންގެ ރައީސަކީ ގަންޖާ ބޯއެއް ނޫނޭ. އަހަރެން ބުނިން އަހަރުންގެ ރައީސަކީ ގޮޅާ ބޯއެއް ނޫނޭ. އޭނަ އެބަ ކިޔާ ފަތީލާޔާ، ކައްޓަލަ ފަރީދާޔާ، އޮއްވަޅު ޖަމީލުއާ މި އެންމެންނާ އެއްކޮށް ކޯލިޝަން ހަދާނަމޭ. މަ ބުނީ ނެހެދޭނެ. ލާހިކެއް ނޫނޭ ހަދާކަށް. ނިކަން ހަދާބަލަ. އިނގިއްޖެ. މަގޭ ދުނިޔޭގަ ހުއްޓަ މިގޭ އެއްވެސް މީހަކު ނުކެރޭނެ ވައްދާކަށް އެ ރީނދޫ ޕާޓީއަކަށް. ކުޅި ދައްކާލާނަން އަދި މަގޭ ނުބައިކަން ނޭނގެނީ އެ ޖާބިރަށް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަހަ، އާދެ. ކޮންކަމަކު؟ ނަޖީބު، މިއޮތީ 150 ފޯމު، މީތިކޮޅު ވެސް ވާނެ މާދަން ޝެރީން ފޮނުވާލެވޭތޯ ބަލަން. އާދެ، ރަނގަޅޭ. ފަތީލާ! ފަތީލާ! އާދެބަލަ. މިއޮތީ އަނެއްކާވެސް ޕާޓީގެ ފޯމުކޮޅެއް. ބާއްވާލަބަލަ. އަންނާނަން ބޭރަށް ޖެހިލާފަ އާދަންއާ އެއްކޮށް. އިނގޭ؟ އިނގޭ. ފަތީލާ، ޓީވީ ވެސް ނުނިއްވާލޭ އޭތި ނިދީ. ފަތީލާ، ހާދަ އަވަހަކަށޭ ތިއޮތީ މިރޭ އޮށޯވެ. މަށަށް އެނގޭ އިރުއޮއްސުނު ގަޑީގަވެސް އުޅުނު ގޮތުން މިރޭ ތަންކޮޅެއް އަވަހަށް ނިދާނެކަން. މިރޭ ވަރަށް ފިނިވެސް ބޮޑުވެފަ ދޯ ތިއޮތީ. ކިތަންމެ ނުރުހިފަ އޮތަސް މިރޭ މަށެއް ނުދާނަން ދުރަކަށް. ގަދަ ކުރަން ވެގެންތަ ތިހެން ތި އޮންނަނީ؟ އެ؟ އެ؟ ޖާބިރު! ފަތީލާ ކޮބާތަ؟ ކޮންތާކުތަ ތިއުޅެނީ؟ ކޮން އަޑުފައްގަނޑެއްތަ ކިހިނެއްތަ ވީ؟ ބަލާބަލަ. ޖާބިރު ތެޅިގެން ފާޑެއް މި ކޮޓަރިއަށް ވަދެފަ. ޔަގީނޭ އަހަރުމެން ޕާޓީއަށް މީހުން އިތުރުވާތީ މިއަދު ހުސެންފުޅުބޭ ދިން ފޯމުތައް ވަގަށް ނަގަންކަން އެވަނީ. އަޅެ މީހަކު ފަހެ އަޖައިބެއް ނުވާނެތަ؟ އަހަރެން ދެންމެ ފާހާނައަށް ވަދެފަ މިނުކުތީ. ހޯ. ރަގީބު ހަމަ ޔަގީންތަ އެ ޖާބިރުބޭކަން؟ ޖާބިރުބޭ؟ އެ؟ ނަދުރު ޖާބިރު އެއީ. އެހެންވީމަ އެހާ ގޮތެއް ފޮތެއް ނެތިގެން މިތަނަށް ވަދެގެން އުޅުނީ. އެ؟ މަ ބޭރަށް ދިޔަ ވަގުތު ބަލާފަ. މަށަށް ކިރިޔާއޭ ފަތީލާ ކަމަށް މި ޖާބިރުއާ މި އެނގެއެއްނު ދެން ވާނެ ގޮތް. އެ؟ ސޮރީ މަށަށް ޖާބިރުބޭ ބުނެވުނީ. ދެން ތި ރުޅިމަޑުކޮށްބަލަ. މާދަން ހެނދުނު ކުޅިސަމާ ދައްކާލާނަން. މިރޭ އެންމެން ނިދާފައެއްނު ތިބީ. އެހެންވެގެން ތި ރުޅިމަޑުކޮށްލަބަ އިނގޭ ދެން. އާދެން ވިޔަ. އޭރުންނެއްނު ރުޅި މަޑުވާނީ. ދޮންތަ، އަހަރެން މި ކުރާ ސުވާލުތަކަށް ތެދުބަހުން ޖަވާބު ދޭތި. އަހަރެން މި ހުންނަނީ ގޭތެރޭގަ މި ވާހަކަ ނުދެއްކިފަ. އަހަރެން ބޭނުމެއް ނޫން މަންމަޔާ ބައްޕަޔަށް އެނގޭ ގޮތަށް މި ވާހަކަ ދައްކާކަށް. ފަތީލާ، ފަތީލާ ތި ވާހަކަ ދެއްކުން މަށަށް ހީވަނީ އެންމެ ރަނގަޅުވާނީ ގޭތެރޭގަ ކަންނޭނގެ. އެކަމުގެ ސަބަބުން އަހަރުމެން ދެމީހުން ބޭޒާރުވުމުގެ އިތުރުން އެ މަންމަޔާ ބައްޕަޔަށް ވެސް ލިބޭ ހަނޑިހުތުރު ނަމެއް. ދޮންތަގެ ރާގު ހުރި ގޮތުން ހަމަ ރަނގަޅަށްވެސް ޔަގީންވެއްޖެ. ދޮންތަގެ ފިރިމީހާ އަހަރެން ކޮޓަރިއަށް ވަންކަން. ރަގީބު އެބުނީ ހަމަ ރަނގަޅަށް. ހަމަ ރަނގަޅަށްވެސް ޔަގީންވެއްޖެ. ހުއްޓާލާ. ކަލޭ އެއްވެސް ހައްގެއް ނެތް، އެއްވެސް އަސްލެއް ނެތް ކަމެއްގަ އަހަރެންގެ ފިރިމީހާ ބޮލުގަ ތިއަޅަނީ ކޮންފަދަ އިލްޒާމެއް؟ އަހަންނަށް ހަމަ ޔަގީން އަހަރެންގެ ފިރިމީހާ ކަލޭ ނިދާފަ އޮއްވާ ކަލޭގެ ކޮޓަރިއަށް ނުވަންނާނެކަން ހަމަ ޔަގީން. ތިއުޅެނީ މި އާއިލާ ހަލާކުކޮށްގެން ވެސް ސިޔާސީ ފައިދާ ނަގަން. މި ހުރިހާ ކަމެއް ރާވަނީ ކަލޭގެ ފިރިމީހާ ރަގީބު. އަހަރެންގެ ފިރިމީހާ ދިމާ ފާޑުފާޑު އެއްޗެހި ނުކިޔައްޗޭ. އޭނަ ނުބައި ކުރަން އުޅޭނެ ކަމެއް ނެތް. ކަލޭގެ ފިރިމީހާ އަޅާ ކަޅިއަށް ބަލާ ބެލުން އަހަރެން ނުދައްކަން ވެގެންނޭ ވާހަކަ. ފަތީލާ! ކަލޭ ހާދަ ހަޔާތް ކުޑަވެއްޖެ ދޯ؟ ބަލަ އަހަރެން ކަލޭ ނުކޮށްދިނީ ކޮން ކަމެއްތަ؟ މިއަދު ކަލޭ މީހަކާ އިނދެ އަތްފައި ފޯރީމަ ކަލޭ ތިހިރީ އެއްބަނޑު މީހާ ސޮޅިފައޭ. އެހެންތަ؟ ކަލޭ ކިތަންމެ ވަރަކަށް ފުފުނަސް، ރީނދޫ ލައި ފުފުނަސް، ކަލޭގެ ފިރިމީހާ އަހަރެމެން ކޮޓަރިއަށް ވަދެ ފޯމުތައް ނުނަގާ ކަމަކަށް ނުވާނެ. އާޗާ، ބުނަންތަ ރަނގަޅު ވާހަކަ؟ ތި 151 ފޯމު ހޯދާކަށް މަގޭ ފިރިމީހާ ކަލޭ ކައިރިއަކަށް ނުވަންނާނެ. ވަދެފަ. ނުވަންނާނެ. ބުނަންތަ ވާހަކައެއް؟ ބަލަ ކަލެއަކަށް ނޭނގޭތަ މި ސިޔާސީ މަގާމުގަ އެންމެ މެމްބަރުން ގިނަފަ، އެންމެ މީހުން ގިނައީ ކޮން ޕާޓީއެއްކަން؟ އެހެންމަ ނުޖެ ކަލޭ ތޮޅެނީ އޭތި ހަޖަމް ނުކުރެވިގެން. ހަޖަމް ވެސް ކުރެވޭނެ، ކަލޭމެންނަށް ހަޖަމް ނުކުރެވޭނެ. ބުނަންތަ ވާހަކައެއް؟ މި ފަހަރު ވެސް ހޮވާނީ އަހަރެންގެ ޕާޓީ، އަހަރެމެންގެ ޕާޓީ، އެމްޑީޕީ. އޭތި ހޮވިފަ. ހޮވާނަން. މަންމާ، އެއުޅޭ ދޮންތަ ދެއްކޭނު އޭނަގެ ރައްޓެހި ބަޔަކު މިރޭ ކާން އަންނަ ވާހަކަ. އަހާބަލަ އެމީހުން އާދޭތޯ. ދަރިފުޅާ، ދަރިފުޅު ކީއްތަވާނެ ވާހަކަ އަހާލިއްޔާ؟ މަންމަ އަބަދުވެސް ބުނަމެއްނު ދެކުދިން ގުޅިގެން އުޅޭށޭ. މަށެއް ނޫޅެ. މަ މިހާރު ނުވޭ އޭނަޔާ ވާހަކަ ދައްކާ ހިތެއް. އެހެންވެ ބުނޭ މަންމަ ކައިރި އަހާށޭ. މަންމައަށް ހީވަނީ އެބަޔަކު އެބަ އަންނަހެން. ދޮންތަ ބުނި މިރޭ ބަޔަކަށް ކެއުމެއް ހަދާ. މަންމާ، ރަގީބު ހަމަ ދެންމެ ގުޅާފަ ބުނީ އޭނަގެ ރައްޓެހި މީހުން މިރޭ ކާން އަންނާނެ ވާހަކަ. ހަމަ އެމީހުން ވެސް ކާން ޖެހޭނެއެއްނުން ދޯ؟ އެހެންވެގެން އަހަރެން މި ވާހަކަ މި ދައްކަނީ. އެހެންވިއްޔާ އެއްބަޔަކު ކެއީމަ އަނެއްބަޔަކަށް ކާން ހަދާނެ. އޮހޮ، އޮހޮ، އޮހޮ. ކޮންމެ ގޮތެއްވިޔަސް ފުރަތަމަ ކާން ޖެހޭނެ ރަގީބު ގެންނަ މީހުން. އެހެންވެ އަހަރެން ފުރަތަމަ މި ވާހަކަ މި ދެއްކީ ވެސް. ބަލަ ފަތީލާ، ކަލޭ ތިނަން ހާދަ ވަރެއްވެފައޭ ދޯ؟ ކަލެއަކަށް ނޭނގޭތަ މިގޭގަ ވިހާފަ ފޫޅު ކަނޑާފަ މަސް ވަޅުލީ ފުރަތަމަ މަގޭ؟ އެހެންވީމަ މިގޭގަ އެންމެ ފުރަތަމަ ކެވޭނީ ޖާބިރު ގެންނަ މީހުން. ޖާބިރު ގެންނަ މީހުން ކާފަ ދެން އިތުރު މީހަކަށް ކެވޭނީ. އެހެންނޫނީ އެކަކުވެސް ނުކާ ހުންނަން ޖެހޭނެ. އެހެންތަ؟ އެކަމަކު ވާ ދަރިފުޅުމެން ޒުވާބު ނުކޮށްބަލަ. މިގޭގަ ހުރިހާ މީހުންނަށް ވެސް ކެވޭނެ. ފަތީލާ ބުނޭ ރަގީބު ކާރީގަ، ރަމްލާ ބުނޭ ޖާބިރު ކާރީގަ މިތަނަށް ކެއުން ތައްޔާރު ކުރާށޭ. މަންމަޔާ ބައްޕަޔާ ކާނީ ކާގޭގަ. ސިޔާސީ ކޯޅުމުގެ ވެރިކަން. ހަމަ ހުވާކޮށްފަ މިބުނީ ފަތީލާގެ ދޮންތަބެ އަދި އެ ފާޑަށް ތެޅެންޏާ މަގޭ އަތުން ހަނާވާނެ. ބަލާ ބަލަ، ރީނދޫ ކުލަ ޖައްސާލާފަ ހުރި ވަރު ހާދަ ރީނދޫ ވެފައޭ އެމީހުން އެތިބެނީ. ކޮން ތަނަކަށް އެމީހުން ރީނދޫ ކުލަ ނާރުވާނެ؟ ފަތީލާ މަގޭ ޕާޓީ މީހުންގެ ކުރިމަތީގަ މަގޭ އަގު ވެއްޓޭ ކަހަލަ ކަމެއް ކޮށްފިއްޔާ ހަނދާން ކުރާތި، މަށެއް ކޮންޓްރޯލެއް ނުވާނެކަން. ރަމްލާ، މިއަދު އަހަންނަކަށް ރަގީބެއް، ޖަމީލެއް، ކަތީބެއް، ހަބީބެއް ނޯންނާނެ އިނގޭ. ހަމަ ރަނގަޅަށް މިބުނީ. މަގޭ ރަހުމަތްތެރިޔަކަށް ވައިއެޅިލިސް އެ ރަގީބު ހެޔޮވަރު ހައްތެއް ހައްތެއް ދޭނެ. ބަލަ ބަލަ. ހާދަ ޕީޕީ ވެފައޭ ދޯ މި ހުންނަނީ. މީވާ ކަލަ ހަމަ ލިބުނީ އެ ދޯ. ހޮޓު ސަރުބަތު ކުލައިގެ ލޮލީ ބޯލަ ބޯލަން ހުންނަނީ. ބޯލަން ކިހިނެއްތަ ބޯނީ އެމީހުން؟ މަށަށް އިނގޭނެ މަ ބުނާނެ އެތި. މަށެއް ރަގީބުގެ އަގު ވެއްޓޭތަން ބަލާކަށެއް މިއަދަކު ނުހުންނާނެ. ސާބަހޭ. މަށަކަށް ނޯންނާނެ ދޮންތައެއް ދޮންތަބެއެއް އެހެން މީހެއް. މިއަދު ވިހަވެއްޖެޔާ ފިސާރި ރަނގަޅަށް ވިހަކޮށްލާނެ. މަށެއްވެސް ނުހުންނާނެ މަޑަކުންނެއް. މަށެއްވެސް ނުހުންނާނަމޭ. މަށެއް ނުހުންނާނަމޭ ޖާބިރުގެ އަގު ވެއްޔާ މޮޑެލާތަން ބަލާކަށެއް. ވިނެލި ނާޅިއަކުން ވިނެލާނަން. އެހެންތާ ކާންޖެހޭނެ. އުފުރި ގޮތަކަށް އުފުރާލާނަން. އެޅި އިހަލަކުން އަޅާލާނަން. ރަނގަޅޭ، މަވެސް ޅައިހަލަކުން ނާޅާނަމޭ. މަވެސް އެވަރު ވިސްނާނަން. މަ ނުވިސްނާނެ ވަރަކަށް. މަ ނުވިސްނާނެ އެއްގޮތަކަށް ވެސް. މަ ވިސްނާނެ މަގޭ ޕާޓީއަށް. އަޅުގަނޑުމެންނަކީ އެކަކު އަނެކަކު ކިބައިން ހިތްވަރު ލިބި، ބިރު ފަހަރާ ގޮސް ލޮލީ ބޯން ތިބޭ ބައެއް. ސިޔާސީ ކޯޅުމުގެ ވެރިކަން. ސިޔާސީ ކޯޅުމުގެ ވެރިކަން. މިހާރު ކޮންއިރެއް މިތާ ތިބޭތަ؟ މިއޮއް ގުޅެން، މިއޮއް ގުޅެން، މިއޮއް ގުޅެން. ހަލޯ. ކޮބާތޯ؟ އާދެ، އަޅުގަނޑުމެން މިތާ ޖެޓީގަ މި ތިބީ އިނގޭތޯ. އެކޮޅުގެ. ކިހިނެއް ތިހެދީ؟ މަޑުކުރޭ، މަޑުކުރޭ. މިދަނީ، މިދަނީ. އެމީހުން އެކޮޅަށް ރޭލެފިއްޔާ. ވަރަށް ރަހަ ރަނގަޅުވާނެ އިނގޭ. ފަތީލާގެ ކެއްކުންގަނޑެއް. އޭ ޖާބިރު، މީ ހާދަ އެހެން ކަހަލަ ގެއެކޭ. އާ، މިގޭގަ އެއްއުރޭގެ ދެ ކަނޑިއެއް މި ގެންގުޅެނީ. ރަމިއްޓެ ބުނާގަ މުޅި މި ދިވެހިރާއްޖެވެސް މަދުވާނެ މި ކަހަލަ ގެ. ކަލޭމެން ކަމެއް ގަބޫލު ކުރުމަށް. މި ސިޔާސީ ފިކުރު މިގޭގަ ވަރަށް ސްޓްރޯންގް ވާނެ. އެކަމު ސުފުރާމަތީ ކެއުން އެއްޗީގަ ހަމަ ސީދާ އެއްގޮހޮރަށް. އަހަރެންނާ ރަގީބުއާ ހަމަ ކައި މިއުޅެނީ އެއްގޮހޮރުންނޭ. އޭ ރަގީބު ކައެމެން ހާދަ އެކުވެރިއެއް ދޯ. މަގޭ ހިތަށް އަރާ އިނގޭ ހަމަ ވާހަކަ ދިވެހިރާއްޖޭގެ ހުރިހާ ގެއެއްވެސް މިގޮތަށް އޮންނާނެ ނަމައޭ. ވާހަކައީ މިބުނީ ރަގީބު މިހާ ސިޔާސީ ޒަމާނެއްގަ އެމްޑީޕީ މީހުންނާ ޕީޕީއެމް މީހުންނާ މި ވަކިވަނީ ހަމައެކަނި ކުލައިންނޭ މިބުނީ. ދެން ރަނގަޅު ވާހަކައެއް ތީ. ފައްޓަވަންވީ ނޫންތޯ؟ ފައްޓަވަ، ފައްޓަވަ. ރަގީބު، ކާން ފެށުމުގެ ކުރިން އެބައޮތޭ އަދި ސުވާލެއް ކޮށްލަން. މި ފަހަރު މި ދާއިރާގެ ބައި-އިލެކްޝަން ކާމިޔާބު ކުރާނީ ކޮން؟ ޕީޕީއެމް ޔަގީނެއްނު. އާ، އެމްޑީޕީ ކާމިޔާބު ކުރާނީ. ޝައްކެއްވެސް ނެތްކަމެއް ނޫން. ޝައްކެއް ނެތޭ. ކަލެއަކަށް ނުފެނޭތަ އަހަރުމެން ޕާޓީ މި ދިޔަ ހުރިހާ ބައި-އިލެކްޝަންތައް ކާމިޔާބު ކުރިތަނެއް؟ ކިތައް ބައި-އިލެކްޝަން ކާމިޔާބު ކޮށްފި؟ އިއްތިހާދު ވަދެގެން ކިރިޔާ ސަލާމަތްވީ، ކިރިޔާ ސަލާމަތްވީ. މިފަހަރު ރިޔާސީ އިންތިހާބު ތަފާތު ބޮޑުކޮށް ކާމިޔާބު ކުރާނީ އެމްޑީޕީ. އެހެން. އަހަރު ޕާޓީ މީހުން ވެސް ގިނަވާނެ. އެހެން. ކަލޭ ކިތަންމެ ރުޅިއަސް މީ ވަރަށް ސާފު. ކަލޭ ތި ވާހަކަ ތި ދައްކަނީ ރޭގަ ވެސް އަހަރުމެން ޕާޓީގެ ފޯމުތަކެއް ނަގަން ވެގެން މަ ގޭގަ ނެތް ވަގުތު ބަލާފަ، ފަތީލާ ފާހަނައަށް ޖެހިލި ވަގުތު ބަލާފަ، ކަލޭ ވަގަށް ވަދެގަނެފަ، ފޯމު ބޮނޑީގަ ބަނގުޑި ބައްދާން އޮވޭ މަށަށް ވަދެވުނީ. ތިވަރު މީހެކޭ ތީ. ކޮންއިރަކު އެހި ތާމީ؟ އޭ ތާއޭ މީނީ. ދަންވަރު 2 ޖެހިއިރު. ރަގީބް ދެން ހުއްޓާލާ، އަޅާ ނުލާ. ކާން ފަށާބަލަ. ކާން ފަށާ، ކާން ފަށާ. އަޅާ ނުލާ، އެމީހުން ދައްކާ ކާން ފަށާ. ޕްރޮސީޑް. ކާލެ، އަވަހަށް ކާލެ. ވަރަށް ރަހަ ރަނގަޅުވާނެ ތި ފަތީލާގެ ކެއުމެއް. ޔެލޯ މަނާ، ޔެލޯ ރޮށި، ޔެލޯ މުއްކަރި، ޔެލޯ ރައިސް، ޔެލޯ ޕާސްލޭ. ރޮށި މޮޑެލް، ރޮށި މޮޑެލް. ކާ އެއްޗެކޭ. ޕިންކު ރޮއްޓެއް ތޭ. ކިރު ގަރުދިޔަ ހުންނާނީ ޕިންކު ކުލަ. މޮޑެލް، މޮޑެލް، މޮޑެލް. ބෑ ދޮންކެޔޮ ވަރި. ފިކުރުގަ ތިބެންޏާ ތިބެން ޖެހޭނެ މިކަހަލަ ގޮތަކަށް. އަޅާ، އަޅާ، ފަތީލާ އަޅާ. މަށަށް ދެން އެޅިދާނެ. ބައި ބައި. މި ކާނެ ދެބަސް މިޔަކު. ކޮބާ؟ ރަނގަޅަށް ކާލަންވާނެ މިރޭ އިނގޭ. ކޭ އެއްޗެއްގެ ވަރު ޖެހޭނެ. މާދަމާ ޖެހޭނެ ޕާޓީ ފޯމުކޮޅަކާ އެއްޗެހި ފުރަން ހަމަ. އޭ؟ ކިހިނެއްވެ ނުކެވެންވީ؟ މަށަކަށްވެސް ނުކެވޭނެ. ކާލަ. އެކި. މި ކެވޭ ގޮތަކަށް ހަދާފަ އެއްޗެއް. ތި އެކަމު އަނެއް ފަތީލާގެ ރަނގަޅު ކެއްކުމެއް ނުކަމަތި. ކީއްވެ ނުކެވެންވީ؟ މަރަށް އެނގޭ. ކިހިނެއް؟ ބުނަންވީތަ؟ ކޯންޗެއް؟ އެ ދެ އަނބިންގެ ތަފާތު ކެއްކުމުގަ. އަހަރެން އަނބިމީހާ ރަމްލާ ކައްކާހެން ލޮނު ހެޔޮވަރުކޮށް ކައްކަން ނޭނގޭ އެތެރެ ނުގޮސް އެތިބީ. ބާބީ، you enjoy, please. މީގަ ލޮނު ރަހަ ރަނގަޅުވާނެ. ކަސްޓަޑް ކޮޅެއް ދޫކޮށްލަ. މި ޖާބިރު ކަލޭ އިނގިއްޖެ. ތިހިން ޖަހާ ބަތަކަށް ޖަހާ ރާޅަކަށް މި ޕާޓީ ނުގުޑާނެ. ރަމްލާ! އޭ، ކަލޭ މަގޭ ފަތެއް ނެއްކަން. އޭ، މަގޭ ވެސް ފިރިމީހާއޭ. އަންހެނެއް ތިޔަ. އަންހެނެއް ތިޔަ ފަތީލާ. ބައްލަވާ، މަޑުކޮށްލަ. ބައްލަވާ. 2013ގަ މަގޭ ޕާޓީ ވެރިކަން. އިނގިއްޖެ. ކޯޗުގެ. ހަމަ އަހަރު ޕާޓީ ކާމިޔާބު ކުރާނެ. އަހަރު ޕާޓީ ކާމިޔާބު ކުރާނެ. ރިޔާސީ ހަދަން ތޮޅެ ރިޔާސީ އިންތިހާބު ކާމިޔާބު އާރު ޕާޓީ. މި ތިހާ އޭ! ކަލޭ ކަމެއް ނޭނގޭނެ ދެންނެ. މިއްޖެ. އަހަރުމެން ޕާޓީ ވެރިކަން ނަގާނީ. އަހަރު ޕާޓީ ނަގާނީ. ހެލޯ. ހާ؟ އަންނި ގެންދަނީ؟ ކޮންތާ ގެންދަނީ؟ ޖާބިރު، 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 ޖާބިރު. ރާއްޖެ ޓީވީއަށް ކަލޭ ބޭނުން އެއްޗެއް ނަހަދައްޗޭ އިނގޭ. ކަލޭ ބޭނުން ސިގްނަލް ދީފަ ބޭނުން ކަލާލާ. ކަލޭ ހިތާ ހަބަރު ދެއްކޭ ސިގްނަލް ދީފަ. ކަލޭ ހިތާ ނުވަންޏާ ސިގްނަލް ނުދީފަ. އަހަރު ރައީސް ވާހަކަ އަހަރު ބަލަން ބޭނުމޭ. ކަލޭ ރައީސް ވާހަކަ ދައްކާނެ މި އުޅެނީ. ކަލޭމެންގެ ރައީސް ބަންދު ކުރާ މަންޒަރާ، ދޫ ކުރާ މަންޒަރާ، ހައްޔަރު ކުރާ މަންޒަރާ، މި ހުރިހާ އެއްޗެއް ދައްކަން ވެގެންނޭ ކަލޭ ނޭނގޭނެ ތި އުޅެނީ. ބަލަ މަކުރާ ކަމަކަށް ނޫނޭ ޓީވީ ސިގްނަލް ދަށްވަނީއޭ. ޗާ ކިޔާނެ ކަމެއް ނެތް. ކަލޭމެން ގަޔަށް އެރި މައްސަލަ. ކޯޓަށް ވައްދާނަން. މަ ވެސް ދާނަން ކޯޓަށް، މަ ހަމަ ލާދީނީ ގޮތް މައްސަލަ. ކަލޭ ދޭ ކޯޓަށް. ހިނގާ ދާން ކޯޓަށް. ދާނަން މަ. ކޯޅުމުގެ ވެރިކަން. މަޑުކޮށްލަބަލަ. މި ގަޑި ޖެހެނީ. މަޑުކޮށްލެވިދާނެ ކަލޭ ގަޑި ޖެހުނަކަސް އެއްޗެއް ބުނެލެ. މަޑުކޮށްލަބަލަ. ކަލޭ ބުނާ އެއްޗެއް ކުރުކޮށް ފޮނިކޮށް ބުނާތި، މާގެ ވަގުތެއް ނެތް. ވަރަށް ކުރުކޮށް ފޮނިކޮށްނޭ ބުނާނީ. ކަލޭ އަންހެނުންނަށް ކެވޭނެ ގޮތް ހަދާފަ، އަންނައުނު ލިބޭނެ ގޮތް ހަދާފަ، ބޯންދެވޭނެ ގޮތް ހަދާފަ ކަލޭ ކޯޓަށް ވަންނާތި. އޭ މިއަދު ކަލެއަށް ހުކުމް ކުރާނެ. އެވެސް ޖަލަށް 2 އަހަރު ދުވަހަށް. ކޮން ގާނޫނަކު؟ ގާނޫނުގެ ދަށުން. ބަލަ މަހަރަށްވެސް އިނގޭ ގާނޫނު އަސާސީ. ބުނަންތަ ވާހަކައެއް ރަގީބް؟ ދިވެހި ރާއްޖޭގެ ކޭބަލް ޓީވީ ސްޓަކްވުމާ ބެހޭ ގާނޫނުގެ 16 ވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުންނާއި، އެކަމަށް ހެދިފައިވާ ގަވާއިދުގެ ށަވިޔަނީގެ ދަށުން އަހަރެން މިއަދު ކޯޓުން ނިކުންނާނީ ސަލާމަތްވެގެން. މީ ވަރަށް ސާފު. އެހެންތަ؟ ދިވެހި ރާއްޖޭގަ ނޯންނާނެ ގަވާއިދެއް ގާނޫނެއް އެއް މާއްދާ އަނެއް މާއްދާ ތައާރަޒު ނުވާ، ފުށު ނާރާ. މަހުފޫމް އިނގޭ އަޅުގަނޑަށް، މަހުފޫމް. މަހުފޫމް އެނގޭތީއޭ ކަލޭ ނައީމު ގާގަ ތަޅާގަތީ. ކޮން އިރަކު؟ ކޮން އިރަކު؟ ކާކު ދެނަ ހުރި؟ ބަލަ، ދިވެހި ރާއްޖޭ ގާނޫނު އަސާސީގަ އޮވޭ ސަލާމަތްވާނެ މަގުތައް. މިސާލަކަށް، އަހަންނަށް ކުރެވޭ ކަމަކު، ނުވަތަ ކުރި ކަމަކު، ނުވަތަ ކުރެވޭ ދައުވާއަކުން އަހަންނަށް ސަލާމަތް ނުވޭނެ ގޮތެއް ކޮބާ؟ ބަލަ، ދިވެހި ރާއްޖޭ ގާނޫނު އަސާސީ ކޮންމެ ތިން ޖުމްލައަކުން އެއް ޖުމްލައެއްގަ، ކޮންމެ ދެ ލަފްޒެއް ދޭތެރެއަކުން ނުވަތަ ކިޔާ ލަފްޒެއް. މި ނުވަތަ ބޭނުންކޮށްގެން އަހަރެން ނުވަތަ ސަލާމަތް ވާނީ. އައްޔާއި، ތިބުނާ ނުވަތަ އޮންނާނެ ނޫންތޯ ދެކޮޅަށްވެސް، އެކޮޅަށްވެސް، މިކޮޅަށްވެސް، ހިނދުކޮޅަށްވެސް. އެ ވާހަކައެއް ބަލަގަ މި ދައްކަނީ. އަހަރެން ކުރި ކަމެއް އަހަރެން ނުކުރެވޭ ކަމަކަށް، އަހަރެން ނުކުރެވޭ ކަމެއް އަހަރެން ކުރި ކަމަކަށް ބަދަލުކޮށްލުން މި ބޭނުން ކުރަނީ އެއްކަލަ ނުވަތޭ. ގާނޫނު އަސާސީގެ މަހުފޫމޭ ކިޔާ މި ދައްކަނީ މި ވާހަކައެއް. ކޯއްޗެއް ކިޔާކަށް ޖާބިރު؟ އެންމެ ދުވަހަކު ކަލެއަށް ކޯޓަށް ވަންނަން ޖެހުނީމަ ގާނޫނު ނުބައިވެ. ކަލޭމެންގެ ވެރިމީހާ ކޯޓަށް ގެންދާތީ ކޯޓު ނުބައިވެފަ. ކަލޭމެން ޕާޓީ މީހުން ދައުލަތުގެ މާލުން މުދާތައް ބަނޑުއަޅާލާ ހުރި ވާހަކަ ދައްކާތީ އެންޓި ކޮރަޕްޝަން ނުބައިވެފަ. ކަލޯ ތިމަލުގަ ބަލިކުރާނަން. އަހަރުންގެ ރައީސް ކޯޓަށް ވައްދަން ޖެހެނީ 30 އަހަރުގެ ޑިކްޓޭޓަރު ކޯޓަށް ވައްދަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގެ ހައިސިއްޔަތު ބޮލުގަ އަޅަންޖެހޭ ހުރިހާ އެއްޗެއް ހުރިހާ ރައީސުން ބޮލުގަ އަޅަންޖެހޭ. އަހަރުންގެ ރައީސް އަބްދުﷲ ޣާޒީ ހައްޔަރު ކުރިއްޔާ، ކަލޯމެންގެ ޒައީމް ޖައްވަށް، ފަޒާޔަށް، ހަވާޔަށް ބަޑިވެސް ޖެހި. އެވެސް އުންޑަ ރާގަތު. ހުޅުމާ ހުޅުމާލެއަކީ މާލޭގެ އަވަށެއް ކަމަށް ވަންޏާ މާފަންނު ކޯޓު ހުންނަންޖެހޭ. އެހެންތަ؟ އޭ، ހުންނަން ޖެހުނަސް ނުހުރެއެއްނު. ކަލޭ ކޮންމެ އަނގައެއް ތެޅިޔަސް، ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް، ޖާބިރު ކަލެއަށް މިއަދު ހުކުމް ކުރާނެ. ސިޔާސީ ކޯޅުމުގެ ވެރިކަން. ރަގީބު، ކޭބަލް ނައީމް ކައިރި އަހާލަބަލަ، ކޯޓުން މައްސަލަ ނިމުނީ ކިހިނެއްތޯ މި ނުވަތަ ބޭނުންކޮށްގެން. އަހާލަބަ، އަހާލަބަ. އަހަރެން ނޫޅެން އަހާކަށް. ކަލޭ އަހަންވީނު، މަށަށް ވަރިހަމަ ކޮންމެ ގޮތަކަށް މައްސަލަ ނިމުނަސް. ރަނގަޅޭ، ތީ މުޅި ގައުމަށް އެނގޭ އެއްޗެކޭ. ކަލޭމެން ޕީޕީއެމް ހެޔޮވާނެ ކޮންމެ ގޮތެއްވިޔަސް، މުޅި ގައުމު ހަލާކުވެ ފަނާވިޔަސް ކަލޭމެންނަށް ކޮންކަމެއް؟ ކަލޭމެން އެމްޑީޕީ މީހުންނަށް ރަނގަޅުވާނެ، މި ގައުމުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ލޮލުފިޔަ ނުޖެހި، އަހަރުމެން މައިންބަފައިންނަށް ނަފްސާނީ ގޮތުން ބަލިޖެހި، އަހަރުމެންގެ ޅަދަރިންނަށް ލޮލުފިޔަ ނުޖެހުނަސް، މަގުމައްޗަށް ނިކުމެ މުޒާހަރާއެއް ކިޔާގެން ވެސް ކަލޭމެން ތެޅޭ ތެޅުން އަހަރުމެން ދަންނަމޭ. މުޅި ގައުމު ހަލާކުކޮށް ފިތުނަ ފަސާދަކޮށްފިއްޔޭ ކަލޭމެން އެމްޑީޕީ އެއްޗެހިތަ؟ އަހަރުން ދޯ ގޮސް 21 ރޭ އޮންނަ ތޮއްތަ ޖަންކްޝަން ދޮރުގަ އެއްވެ މުޒާހަރާ ކުރީ. އަހަރުން ދޯ އެންމެ ބިލްޑިންގުތަކަށް ބިއްލޫރިތަކެއް ތަޅާލީ. އަހަރުން ދޯ ފެންފޯއްތައް އުފުރީ. މުޅި ގައުމުގެ މަސްވެރިކަމާ، ދަނޑުވެރިކަމާ، ތަރައްގީ މަޝްރޫއުތަކާ ބަލާ ޖީއެމްއާރް ހަދާލި ގޮތް. ޓޫރިޒަމް ހަލާކު. ޓޫރިޒަމްއޭ ކިޔައިން ކަލޭ އަހަރުން ޕާޓީގެ ނާއިބު ރައީސާ ނުބެހެއްޗޭ. ކަލެއަކަށް ނުފެނޭތަ ޓޫރިޒަމްއަށް ލިބުނު ތަރައްގީއެއް؟ 1 މިލިއަން ފަތުރުވެރިން ޓާގެޓަކަށް ހަދާގެން އެ ލަނޑުދަނޑި ހާސިލް ކުރި ތަނެއް ކަލެއަކަށް ނުފެނޭތަ؟ ކޮބާ ކަލޭ؟ 950,000 މީހުން މަދު. އެތެރެއިންނާ ބޭރުންނާ އަރިމަތިންނާ ތަޅަމުން ދިޔަ ދަނޑިވަޅެއްގަ ގައުމު އޮތް ހާލަތުގަ. އަދި އެއްވަރު މީހެއް ކަލެއަށް ފެނުނުތަ؟ ޕާޓީގެ ނާއިބު ރައީސާ ނުބެހެއްޗޭ. އޭނަގެ ޒުވާން އުމުރުގަ ބަލާބަލަ ދައްކާލި ކުލަތައް މަންޒަރުތައް. ދިވެހި ތާރީހު ދުށް އެންމެ ވަރުގަދަ ޓޫރިޒަމް މިނިސްޓަރޭ ތި ވާހަކަ ދައްކަނީ. ކަލޭ އަދީބުގެ ވާހަކަ މައިކަ ދައްކަނީ. ތި އަދީބަކީ ތި އުޅޭ ޖޯން އަބްރަހަމް ތި ކާކު އަބްދުﷲ މުއާޒޭ ކިޔާ މީހަކު މޮޑެލް ކުރަން ހިނގި މީހެއް ނު ތި އަދީބަކީ ތި. ބަލަ އޭ 2013 ވަނަ އަހަރު މި ގައުމުގެ ވެރިކަން ކުރާނެ އެމްޑީޕީ. އެވެސް ކަލޭގެ ފަތީލާ، ކަލޭ އަނބިމީހާ ފަތީލާ ވޯޓު ހިމަނާގެ އެއްބުރުން ނަގާނެ އިނގޭތަ؟ އެއްބުރުންނޭ؟ އެހެންތަ؟ ޕީޕީއެމް 2013ގަ ވެރިކަން ކުރާތަން ކަލެއަށް ދައްކާލާނަން. ކަލޭ ހަނދާން ނުކުރާތި. އެއްގޭގަ އުޅުނަސް މަގޭ އަންހެނުންނާ ވާވެސް ނޭޅޭ ކުރީގަ. އިނގިއްޖެ. ކަލެއަށް ދައްކާލާނަން 2013ގަ އަދީބު ކަލޭމެން ޕާޓީ ގޮވައި މޮޑެލް ކުރާތަން. އިނގިއްޖެ. ދެން ލަލަލަ. ޕީޕީ އެއްޗެހިންގެ ގޮތެއް ފޮތެއް ނެތީއޭ. ޕީޕީގެ ފާޑޭ. އެކޮއެ ކުރެން މީ ވަރަށް ބޮޑު ކަމަކު އުޅެން. ކިހިނެއް ވެގެން ތިއުޅެނީ؟ އަތުން ދޫކޮށްލާ. އަތުން ދޫކޮށްލާށޭ. އަހަރުން ޕާޓީ ވަންނަން ބޭނުން. ދޫކޮށްލާ. އެއްބެގެ ޕާޓީ. އެންމެ ފޯމެކޭ މަދު ވެގެން ނޫޅޭ. އޭ މަގޭ އަންހެނުންގެ އަތުން ދޫކޮށްލާ. ކަލޭ ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ބަލާބަލަ ޖާބިރު ކަލޭގެ ހުންނަ ހަޔާތްކުޑަކަން. އޭ ކޮންކަހަލަ އިންސާނެއްތަ ކަލޭ ތީ؟ ތިޔަ ޕާޓީއަކާ ހެދި ކަލޭ ނަރަކައަށް ނުދިންނަވާ ހިސާބަށް ގޮއްސަތަ ހުއްޓާލާނީ؟ އޭ؟ އޭ؟ މަގޭ އަންހެނުންގެ އަތުގަ ހިފައިގެން ކަލޭ ކީއްކުރަން ތިއުޅުނީ؟ އޭ؟ ކިހިނެއް ވެގެން ތިއުޅުނީ؟ ކިހިނެއް ވެގެން ހޭ؟ އަންހެނުން އަތުގަ ހިފީ ކީއްވެ ހޭ؟ ކޯޗެކޭ ކިޔަން ތިއުޅެނީ މިގޭ ތެރޭ؟ އަތުގަ ހިފުން އެ މައްސަލައެއްތަ؟ އަހަރެން އޭނަ އެއްޗެއް ވިސްނަދޭން ވެގެން އަތުގަ ހިފީ މީ. ވިސްނަދޭ؟ އެ މައްސަލަތޭ ކުރައްތޭ. ބަލަ ފަހަރިކޮށްގެންވެސް އަހަރުން މި ޕާޓީއަށް ވަދެވޭނެ ދޯ އެކޮއެ. ދޯ އެކޮއެ. އެހެން ވެއްޖާ މަށަށް ކަލޭގެ ޖެހުން ވެސް އެއީ މައްސަލައެއްނު. އޭ! You pink buffalo! ޖާބިރު، ކަލޭ ތި ޖެހީ މަގޭ މަންމަގެ ކަންފަތް މަތީގައޭ. ކަލޭ މަގޭ ކަންފަތް މަތީގަ ޖެހިޔަސް، މަގޭ އަންހެނުންނާ މައިދައިތަ ކަންފަތް މަތީ ޖެހިޔަސް، 2013ގަ ދިވެހިރާއްޖޭގަ ވެރިކަން ކުރާނީ ޕީޕީއެމް، މަގޭ ޕާޓީ. ތިހެން ނުކިޔަނީ ކާކު؟ މަގޭ ޕާޓީ، މަގޭ ޕާޓީ. އަހަރުން ޕާޓީ ނަގާނީ، ވެރިކަން ނަގާނީ އެމްޑީޕީ. ސީދާ އެއްބުރުން ރާއްޖޭގެ ދެކޮޅާ މެދުން އަހާ ހުއްޗަފު ނަގާނީ. ދޯ ފަތީލާ؟ ފާޑުފާޑަށް މަށާ ނުބެހެއްޗޭ. ތިބުނާ ގޮތަށް ތިހެން އެމްޑީޕީ ވެރިކަން ނަގައިފިޔާ އަހަރެން އޮންނާނީ ހުމާ. މަވެސް އޮންނާނީ ހުމާ. ލަޖާލައިގެން. މަވެސް އޮންނާނީ ހުމާ. އޭ، ބުނަންތަ ފާޑުފާޑު މަގޭ ފިރިމީހާ އެއްޗެއް ނުކެއްޗޭ ބޮޑު މީހެއް ކަމަކު. ހަމަ އަހަރުން ޕާޓީ ހޮވާނީ. މަގޭ ޕާޓީ ހޮވާނީ. އަހަރުމެންގެ ޕާޓީ ހޮވާނީ. އަހަރުމެންގެ ޕާޓީ ހޮވާނީ. އޭ، މި ޕާޓީ ހޮވާނީ. އެމްޑީޕީ ހޮވާނީ. އޭ، ޕީޕީއެމް ހޮވޭނީ. އެމްޑީޕީ ހޮވޭނީ. ޕީޕީއެމް ހޮވޭނީ. ޕީޕީއެމް ހޮވޭނީ. އޭ، ހުއްޓާލާ! މަގޭ ޕާޓީ ހޮވާނީ. މަގޭ ޕާޓީ. އޭ، މަގޭ ޕާޓީ ހޮވާނީ. މިހެން ނުވާނެ، ޖިޖެ. މަގޭ ޕާޓީ ހޮވާނީ. ޖިޖެ. މި ޕާޓީ ވެސް ކޮށްފާނެ. މި ޕާޓީ ވެސް ކޮށްފާނެ. މި ޕާޓީ ވެސް ކޮށްފާނެ. މި ޕާޓީ ވެސް ކޮށްފާނެ. އަދި މި ޕާޓީ ވެސް ކޮށްފާނެ. ކަލޭމެންނަކަށް ނޭނގޭތަ މި ހުރިހާ ޕާޓީ އެއްކޮށް ވެސް ކޮށްފާނެ. ދަރިފުޅުމެން ތިވަނީ މޮޔަވެގެންތަ؟ ދަރިފުޅުމެންނަކަށް ނުފެނޭތަ ދަރިފުޅުމެންގެ ބަފަޔަށް ކުރި އަސަރެއް؟ އެ؟ ކަލޭމެން ތިކަން ހުއްޓާލާނީ އަހަރުމެން ދެމަފިރިން މޮޔަވީމަތަ؟ އެ؟ ކާކަށްތަ އެނގޭނީ ވެރިކަން ކުރާނެ ޕާޓީއެއް؟ ކިތައް މީހުން ބުނި ނަޝީދުއަކަށް ވެރިކަމެއް ނުކުރެވޭނެ. ކިތައް މީހުން ބުނި މައުމޫނު ވައްޓައެއް ނުލެވޭނެ. ކާކުތަ ހީކުރީ މިއުޅޭ ވަހީދުއަށް ވެރިކަން ކުރެވޭނެ؟ އެހެންވީމަ ވެރިކަން ކުރާނެ މީހެއް ނޭނގޭނެ. ވެރިކަން ކޮށްފާނެ އުމަރުވެސް، ގާސިމްވެސް، ޔާމީނުވެސް. މީގެ ފަހުން މިގޭތެރެއަކު ތިފާޑަކަށް ނޫޅެވޭނެ. ތިފާޑަށް އުޅެން ބޭނުމިއްޔާ އެމީހެއްގެ އަނބަށް ގޮވަން އެމީހަކު ދޭ. ދޭ، ދޭ، ދޭ. މިގޭތެރޭގަ ތި ސަކަރާތެއް ނުޖެހޭނެ. What an idea. ވެރިކަން ކުރާ ރައްޔިތު. ފަތީލާ، އަސްލު ވެރިކަން ކުރާނީ ރައްޔިތުން ދޯ؟ ރަނގަޅޭ، މަ ތިހެންނޭ ބުނީ. އަހަރެންގެ ޕާޓީންނޭ ވެރިކަން ކޮށްދޭނީ ނެވިކަން، ކޮށްދޭނީ ހެވިކަން. ރައްޔިތުންނޭ މި ޕާޓީގެ ކޮނޑުގަ އަޅުވާށޭ ވެރިކަން. ރިޔާސީ ނަމުގެ ނެވިކަން، ސިޔާސީ ކޮޅުގެ ބޮޑުކަން. އަހަރެންގެ ޕާޓީއަށް ނޫނީ ނުވެވޭނެ ވެރިކަން، ތިބުނާހާ ތަރުކަން. ރައްޔިތުންނޭ މި ޕާޓީގެ ބޮލުގަ އަޅުވާށޭ ވެރިކަން. ރިޔާސީ ރޭހުގެ ވެރިކަން، ސިޔާސީ ކޮޅުގެ ބޮޑުކަން. ހަމަ ހުވާކޮށްފަ މިބުނީ ފަތީލާގެ ދޮންތަބެ އަދި އެ ފާޑަށް ތެޅެންޏާ މަގޭ އަތުން ހަނާވާނެ. ރަމްލާ، މިއަދު އަހަންނަކަށް ރަގީބެއް، ޖަމީލެއް، ކަތީބެއް، ހަބީބެއް ނޯންނާނެ އިނގޭ. ރާއްޖޭގެ ހުރިހާ ލޮބުވެތި އަޚުންނަށް އުޚުތުން ރިޔާސީ ވޯޓުގެ ކަރުދާސް ލިބުނީމަ ސީދާ އަހަރެންގެ ޕާޓީއަށް ނޫނީ އެ ފާހަގަ އެއްލާ ނުލާށޭ. ރާއްޖޭގެ ހުރިހާ ލޮބުވެތި އަޚުންނަށް އުޚުތުން ރިޔާސީ ވޯޓުގެ ކަރުދާސް ލިބުނީމަ ސީދާ އަހަރެންގެ ޕާޓީއަށް ނޫނީ އެ ފާހަގަ އެއްލާ ނުލާށޭ. މި ޕާޓީއަކީ ވައުދު ފުއްދާނެ ޕާޓީއެއް. މި ޕާޓީއަކީ ވައުދު ފުއްދާނެ ޕާޓީއެއް. މި ޕާޓީން ތަރައްޤީ ޤައުމަށް ގެންނާނެ ޕާޓީއެއް. މި ޕާޓީން އަމާންކަން ގެންނާނެ ޕާޓީއެއް. ކީއްވެހޭ ތިޔަހެން ތިބުނީ؟ އޭ، ކީއްވެހޭ ތިޔަހެން ތިބުނީ؟ ކީއްވެހޭ ތިޔަހެން ތިބުނީ؟ ކީއްވެހޭ ތިޔަހެން ތިބުނީ؟ ލޮނދި ހިއްކާ ގަންނަ ކިރިލިން ނަގާ އެއްލާ އެއްބުރުން ވެރިކަން. ސިޔާސީ ކޯޅުމުގެ ވެރިކަން. ސިޔާސީ ކޯޅުމުގެ ބޮޑުކަން. އެހެންވެއްޖާ މަށަށް ކަލިގަގެސް ދިންތަ؟ އީވެ. އާ، ޖާ.